無人解𠊎心中悲，不願感情付流水，猶恐不好失賢惠。佢係父恩，佢係義，只能夜夜流鼻淚。你見過父親一禮啊？ 不用啊。 不知何事，分父親你如此歡喜啊？ 當然係為了你个終身大事來的啊。 這…… 方才玉林上門提親，𠊎已經答應了，3隻月後馬上來迎親。 哈？父親，𠊎無愛嫁。 你無愛嫁？玉林有哪位毋好？哪位配毋上你啊？ 𠊎摎蓮香自細到大就係兄妹个情誼，並無男女之愛。再講𠊎…… 你仰般啊？ 𠊎已經有意中人囉。 哦，你係講該亡國王子啊？ 父親，該你既然知，你為麼个還愛將𠊎許配分蓮香呢？雖然王子貌堂堂，畢竟亡國遠他方，日後哪有風吹來照通？言兵到時，寄身那上啊。 這世上最難啊，尋知音，宛如身在世外人，但請父親你放寬心。𠊎夫妻也來恩愛呀，永不啊離呀。 玉林人啊貧，也不差，家世顯赫享榮華，莊家聯姻結親家。權杖當啊朝，誰不拿誇？ 父親，講到底，原來你為了江山个事情，只因為公子欺騙你，你就故意阻擋。父親啊，莫非你摎玉林已經達成麼个協議了嗎？ 哦，既然你知了，𠊎也毋使再恁囥麼个了。無毋著，玉林佢个父親摎𠊎共樣同朝為官，手掌大權。兩家若係姻親，必定奪取江山。 這，難道在你个眼中，權勢就恁重要，已經勝過你个幸福了？ 哼，𠊎就係惜你，正會分你眾人送你。過再講咧，玉林有哪一點毋好啊？論相貌，論人才，哪一點比毋過該王子呢？ 父親，你聲聲句句講你愛𠊎，啊毋過，你根本毋知𠊎愛个係麼个。𠊎無需要權勢，也無需要榮華富貴，𠊎只不過愛一個知𠊎、愛𠊎、惜𠊎个人啊！ 欸，感情係做得培養个。 你愛𠊎嫁分一個𠊎根本無愛个人，就算榮華富貴，也無法度換取𠊎个幸福啊！ 好咧，你麼个就毋使講咧。婚姻大事本是父母來做主，你就好好仔做你个新娘就好。 父親！ 小姐，小姐啊，小姐，小姐！ 秋蘭。 王子，王子佢兜來咧。 麼个？ 因為啊，𠊎在外背看著佢馬鞍，𠊎驚老爺發現，𠊎偷偷仔渡佢兜對後門門入來啊。 該樣去，你遽遽渡佢入來啊！ 好，𠊎來去。翠鳳，翠鳳。 明宗，王子，你總算係來了啊！ 你仰般在該噭咧啊？ 𠊎父親，佢為著權勢逼𠊎嫁分玉林，𠊎實在有苦訴不盡啊！ 翠鳳，你毋好噭，聽𠊎講，其實𠊎父王也無答應這分个親事，𠊎係偷走來中原个啊！ 哈？該你這下打算仰般做啊？ 翠鳳。你个意思，愛𠊎同你共下離開啊？這， 無毋著，𠊎等去到一個無人熟識个地方，拋開這兜个恩怨，分𠊎好好來照顧你，過𠊎等兩儕个生活啊！ 啊毋過，𠊎若走，父親佢就無人照顧。 這下个佢，根本就只會利用你。你若毋走个話，會一生人生在痛苦之中啊！ 這，若為求愛情，好殺人子。若為訴好討愛卻難去。一片黑，共𠊎向𠊎个志氣。一片福，聽眾生皆知情。 哎呀，好咧，好咧，都麼个時節咧，還恁樣滔滔白白，這下無人發現，趕緊來走啊！ 左右啊，為難心不定，心不定。 小姐，為著若个將來，你毋好過再遲疑，𠊎俚共下來去走啊！ 對啊， 小姐，算𠊎俚拜託你， 大家共下走啦！ 走啦！ 愛走， 走啊！走啊！ 愛走， 愛走啊！ 走， 小姐。 為情為愛，不怕艱辛。 行，𠊎俚來去。翠娥，哎呀， 哎呀，你有仰般去無啊？ 無要緊，無要緊，你放心啊。欸，奇怪，這領衫仰會恁細領啊？ 𠊎正無愛摎你講。 欸，翠娥啊！ 近身全不知。菜色全無來合我意。 愛食麼个就講𠊎知，愛食麼个就𠊎來準備。 愛食豬腸來炒薑絲，也有筍絲來炒鳳梨。 食到對你就無營養，敢有別項就來代替。 水果鹹酸甜買轉來，酸中帶甜來好滋味。 毋係無愛來買分你，酸味傷身就有傷胃。 明珠真係一個大戇牯，花中之語來全聽無。 𠊎為你想，你又罵𠊎係戇牯啊？ 𠊎感謝夫君來為我想，心不從話𠊎坦白講，最好費事來壞肚腸。𠊎只希望𠊎為啊君啊，來傳啊宗啊。 正經个，你毋係摎𠊎在該講笑吧？ 當然係正經个，𠊎恁樣敢有像摎你講笑啊？ 𠊎敢毋係在該發夢？實在好，實在好，𠊎愛做阿爸咧，𠊎愛做阿爸咧啊！來來來來來，𠊎摸看啊咧，看有生無啊？ 欸，細人仔正幾隻月，哪有可能會有生嬰啊？ 哦，著吼，恁樣，𠊎愛做阿爸咧啊！該𠊎就愛認真來去打獵，正做得畜餔娘子女啊！ 為著𠊎兜母子，就辛苦你囉。 這係𠊎應盡个責任，馬鞍啊！ 麼个事情啊？ 行，來去上山打獵。 哦，走走走走走，𠊎馬上就來準備來。 翠荷，你自家就愛細膩兜仔啊！ 放心，你自家也愛較注意兜仔啊！體貼溫柔，蒙古王子，不畏辛苦，孤栖芳心山上來度日，哎喲，轉眼已經臨困時，秋蘭為我情中意，為主何必細心意。 嘿，這隻逆女，到底走哪位去？四處尋，就尋無人，這愛如何是好啊？ 相爺，這隻背影看起來像秋蘭啊！哎喲，麼个人啊？哈，在這位擲石頭，哎喲，後背都會擲，𠊎仰般呢？哎喲，嘿！ 秋蘭！係秋蘭無毋著，共下過去看。 小姐，小姐，小姐啊！小姐，小姐！ 秋蘭啊，到底發生麼个事情？看你如此匆匆忙忙啊！ 事情毋好了！ 到底麼个事情毋好呢？ 𠊎家去洗衫个時節，有堵著相府內个家丁。 麼个啊？啊，毋過這下，明朝佢堵好出門，愛仰般正好啊？ 小姐，遽遽來走，你若講毋走，就赴毋掣了啊！ 秋蘭，好好好， 小姐，來去，你來走。 哎呀，哎喲，啊， 小姐，小姐，你有仰般形無？ 秋蘭，𠊎个肚屎。 啊，哎呀，小姐，仰般形？你係毋係愛噭啊？小姐， 哎喲， 小姐來。